선생님이 그림 카드를 준비했어요. 선생님과 그림 카드를 한번 보면서 이야기해 볼까요? 짠! 여기는 어디인가요? 맞아요. 여기는 여자친구의 방 아니에요. 여자친구가 방 안에서 놀이를 하면서 걸어 다니고 있어요. 발에는 지금 실내화를 신고 있지요. 친구들, 그런데 여자친구가 지금 어떻게 걷고 있는 것 같나요? 쿵쿵쿵 소리내며 뛰어다니고 있나요? 아니지요. 맞아요. 사뿐사뿐 걸어 다니고 있어요. 집안에서 이렇게 사뿐사뿐 걸어 다니면 층간소음을 줄일 수 있어요. 그래서 층간소음을 줄일 수 있는 첫 번째 방법. 실내에서 사뿐사뿐 걸어요. 잘 기억해 주세요. 이번엔 두 번째 그림 카드를 한번 볼까요? 또 여자친구가 나왔네. 이 여자친구는 지금 뭘 하고 있나요? 문을 닫고 있어요. 그런데 여자친구가 문을 어떻게 닫고 있나요? 나는 힘이 세니까 엄청 세게 닫을 거야! 그러면서 쾅 닫고 있나요? 아니지요? 살짝 닫고 있어요. 친구들, 문을 세게 쾅 닫게 되면 우리가 다칠 위험도 있고요. 쾅 하는 소리가 이웃에게는 불편한 소리가 될 수 있어요. 그래서 층간소음을 줄일 수 있는 두 번째 방법은 문을 살살 닫아요. 이번엔 세 번째 그림 카드 볼까요? 우와! 남자친구가 피아노를 연주하고 있어요. 아름다운 소리가 들리는 것 같아. 그런데 친구들, 만약에 내가 좋아하는 피아노나 악기를 다른 사람들이 자고 있는 밤에 연주하면 어떻게 될까요? 맞아요. 아무리 아름다운 악기 소리도 사람들이 쉬거나 자고 있는 밤에 들리는 소리는 소음이 될 수 있어요. 그래서 층간소음을 줄일 수 있는 세 번째 방법. 큰 소리가 나는 악기는 언제 연주한다고요? 맞아. 낮에 연주해요. 이번엔 네 번째 그림 카드 한번 볼까요? 여기 친구들은 남매예요. 창밖에 시간을 보니까요. 저녁 시간이네요. 저녁을 먹고 놀이를 하고 있대요. 그런데 친구들, 책도 보고 있고 장난감도 갖고 놀고 있는데 여기 친구들이 지금 어떻게 놀이를 하고 있나요? 큰 소리로 이야기하고 있나요? 네, 작은 소리로 이야기하고 있어요. 이웃을 배려하는 마음으로 큰 소리로 책을 읽는 것이 아니라 작은 소리로 소근소근 이야기하고 있대요. 그래서 층간소음을 줄일 수 있는 네 번째 방법. 짠! 저녁에는 작은 소리로 이야기해요. 우리가 지금 층간소음을 줄일 수 있는 네 가지 방법을 알아보았는데요. 어때요? 어렵지 않지요? 우리 친구들이요, 이웃을 배려하는 마음으로 집안에서 실천해 본다면 너무너무 좋을 것 같아요. 선생님과 지금 이야기 나눴던 내용들을 가지고 활동지를 해볼 건데요. 그림과 글자를 보고 같은 내용끼리 선을 이어주면 돼요. 선생님은 색연필을 가지고 밑줄을 여러 가지 색깔로 한번 해볼게요. 짠! 이번에는 갈색으로. 짠! 어때요? 선생님과 같아졌나요? 오늘 우리가 배운 내용들 잊지 않고 집에서 꼭 실천해 보도록 해요.